আসসালামু আলাইকুম। আমার শুভ জন্মদিন উপলক্ষে আমি আমার বরাক কণ্ঠ টিম লইয়া আমার এলাহি হোটেলো ছোট্ট একটা খানির আয়োজন করছি। যা হুনাইতরে না হুনাইয়া পারিয়ার না। এই খানি আয়োজন করার কারণ অইলো গিয়া, আমরা যে এক টিম একসাথে থাকি, একে অন্যর প্রতি মায়া এবং আন্তরিকতা বাড়াইতো। আপনাইনতেও দোয়া করবা, আমরা যাতে একসাথে থাকতে পারি, এই মায়া আর আন্তরিকতার মাঝে থাকতে পারি, একে অন্যর প্রতি আন্তরিকতা থাকতো, ওটাও বিশেষ করে দোয়া করবা। আর আমার যে জিন্দেগি গেছে গি, গেছে গি, বাকি জিন্দেগিটা সরল পথে প্রদর্শিত অইতে পারতাম, ভালো পথে চলতে পারতাম, খারাপ পথ থেকে বাঁচিয়া থাকতাম, যাতে পথভ্রষ্ট অই না। আপনাইনতে দোয়া করবা আমার লগে বিশেষ করি। এখন আপনাইনতরে খানির মুহূর্তগুলো দেখাইয়ার। সালাম করা আছে। না, সালাম করলাম না। ভিডিও নেই, দেখি নাই। ও, তানোর সামনে গিয়ে ধরো। ওলা মানুষের মৃত্যুবার্ষিকী আল্লাহ যাতে আরো খাবায় আমরা। ও। আজকে আমরা রুটি খাই আবুলের মৃত্যুবার্ষিকী, জন্মবার্ষিকী। জন্মবার্ষিকী উপলক্ষে ইন্নি করে গাড়ি। দিল থাকি দোয়া দিয়ার। আল্লাহ তারে নেক হায়াত দান করো। আর আরো দুই চাইর আবুল পয়দা অউক। আরো পয়দা অওয়া লাগতো না রে, নাম রাখি দিলে তো আবুল। আরো দুই চাইর আবুল পয়দা অইলে আর বেশি খাইবো। আর আমরা বরাক কণ্ঠ টিম ইনো মিলিয়া রুটি খাইয়ার। অন্যান্য খানো করবেন জানো? হ্যালো ভিউয়ার্স, আজকে আবুলর শুভ জন্মদিন, হ্যাপি বার্থডে উপলক্ষে পার্টি দিতরা। তো আমরা সব পার্টি অ্যাটেন্ড করছি। রুটি আর মটন ভুনা খুব টেস্টি অইছে। আর পুরা বরাক কণ্ঠ ফ্যামিলির তরফ থাকি আবুলরে many many happy returns of the day. নুরুলে কিছু কইবা এখন? আমি একটু বাবা ব্যস্ততার কারণে আমি কিছু কইতে পারি না। ইবাদি আমারে মাতো লাগাই, তাইন তাইন সব খাই লিতরা। ও ডরে আমরা বেশ মাতাত ও নাই। ডরে আমরা মাতাত নাই। আমরা খানির বাদে আমরা ফোকাস সব সময় দিয়ার। আর বাদ বাকি তাইন তাইন খুব তারে কিছু কইবা, তারে। আইজ আমরা আবুল হোসেনের বার্থডে উপলক্ষে পার্টি, পার্টি কওয়াটা ভুল। কেন আমরা শিন্নি, শিন্নি, আর সেই উপলক্ষে আমরা সবাই দোয়া ও আশীর্বাদ তার লগে করতাম। আর তার দীর্ঘ আয়ু কামনা করি। ধন্যবাদ।